ก็ไปฝึกเอาตั๊วเนาะ ก็ฮู้จักแล้วว่าเฮ็ดจั่งใดมันจั่งมาแสงนั่น หรืออาการปีตินั่นน่ะ ก็ฮู้อยู่ว่าเฮ็ดจั่งใดมันจั่งมา ก็ไปฝึกเอาอารมณ์นั่น ความรู้สึกนั่น คำนั่นตั๊ว ก็ว่าจั่งซั้นล่ะ ทำให้มาก ทำให้บ่อย ก็ฟังอยู่เด้ล่ะ เฮ็ดดูๆ ดีละตั๊ว มาส่ำนี้ได้ฮู้จักแล้วว่า โอ้ ความสงบเป็นแบบนี้ อาการปีติเป็นแบบนี้เนาะ ถือว่าเร็วอยู่เด้ เพราะว่าเฮาหาวิธีลัดสั้นให้ ตั้งแต่กี้เฮาก็ไปด้นเดาเอาเอง โอ้ย บักหลายปีพุ้นเด้ ซื่อว่าสิรวบรวมมาเป็นหลักสูตรสั้นๆ ลัดสั้นได้นี่ มันพอแฮงอยู่เด้ หลายปีอยู่เด้ บ่แม่นของง่ายปานใดเด้ ซื่อว่ามันสิทรงอารมณ์ได้ อยู่ได้ ฝึกสะเปะสะปะไปตามภาษาเจ้าของเด้ 7-8 ปีพุ้นเด้ จั่งฮู้จัก จั่งจับอารมณ์ในกสิณน้ำ สิณดิน ลม ไฟ สีเขียว สีเหลือง สีแดง อากาศ แสงสว่าง จั่งเริ่มเข้าใจ แต่กี้ไปจับกสิณแสงสว่างก็เพ่งเอาอยู่ว่าซั่น ว่ากูคักแล้วว่าซั่น หลับตาลง เห็นเป็นจุดสีเขียวมั่ง เห็นเป็นจุดสีแดงมั่ง เข้าใจว่าอันนี้ละวะ อันนี้ละวะ ประสาทตามันบ่แม่นติ มันคนละเรื่องกันแล้ว หลับตาลงให้เป็นจุดเขียวมั่งแดงมั่งนั่นบ่ คือจั่งเฮามันเหลียวเบิ่งดวงอาทิตย์นี่ปั๊บเข้าโลดแม่นบ่ พวกนี้ก็เคยเป็นอยู่ เข้าใจว่าอันนั้นเด้ว่าเป็นกสิณ มันบ่แม่นติ ประสาทตาที่มันส่งไป มันคนละเรื่องกันเลย แสงกระสาก พู้นบัดสิไปไขปัญหาออก พระอานนท์เพิ่นง่วงนอน บ่แม่น พระโมคคัลลาเพิ่นง่วงนอน ไปจับเอาคำที่พุทธเจ้าบอกว่า จงทำกลางคืนให้เป็นดุจดั่งกลางวัน จั่งคิดออกนะ ว่า โมคคัลลา เธอจงมีความรู้สึกและเข้าใจว่า กลางคืนนี้ทำให้เป็นดุจดั่งกลางวัน เฮาจั่งไปคิดออกนะ นี่แบบนี้เฮาจับได้เบิดนั่นแหละ แสงสว่าง เข้าใจบ่ คือความมันแจ้งอยู่แล้ว บ่แม่นแสง เฮาไปจับเอาแสง เนี่ย สมมุติว่ากลางคืนมานี่ ตอนนี้เฮาจำความแจ้งของตอนนี้ได้บ่ เฮาหลับตาลง ให้กลางคืนเป็นแจ้งแบบนี้ พวกนี้ฟังไว้ พวกนี้ เนี่ย เฮาเหลียวออกไปเนี่ย เฮาเห็นความแจ้งแบบนี้ เฮาก็จำเอาภาพแจ้งแบบนี้แหละมาไว้ จักว่าแล้วก็ทรงอารมณ์ไว้นานๆ แสงสว่างเป็นจั่งซี้ บ่แม่นแสง ความสว่าง ความ นั่นแหละเพิ่นใช้ คือเฮาก็บ่เข้าใจศัพท์มันนำ มันสิเป็นคือในศาลานี่ก็ซ่าง ถือว่าเป็นกลางคืนมา เฮาเฮ็ดให้มันเป็นคือกลางเว็นแบบนี้ นี่เอิ้นว่าแสง นี่เอิ้นว่าจำภาพความสว่าง บ่แม่นของง่ายปานใดเด้ สะเปะสะปะไป 7-8 ปีพุ้นเด้ แต่ว่าอันนึกๆ พับๆ พิบๆ ได้อยู่ หังบ่ทันเข้าใจ เอิ้นว่าอุคคหนิมิต นึกเมื่อไหร่ได้เมื่อนั้น ได้แน่นอนอยู่ แต่ว่าทรงอารมณ์บ่เป็น บางทีมันมีความลังเลสงสัย เข้าใจว่าแบบนี้บ่ แบบนั้นบ่ มันบ่ลงโตจักเทื่อติ ของในวิสุทธิมรรค สะเปะสะปะไปตามเจ้าของนั่นแหละ เพราะท่านได้มีอาจารย์ บัดนี้มีอาจารย์แนะนำให้พับแบบนี้แหม เท่านั้นแหล้ว ผู้เขาเจ้าได้ ปู่ฤาษี มันก็ไอ้ห่า ไอ้โง่อยู่หั่นล่ะ โง่ก็โง่ตั๊ว แต่ฉลาดบ่มาเด้ล่ะเนาะ แต่ฉลาดบ่มาเด้ว่ะ จั่งซั้นอีหลีนั่นแหละ บัดนี้ก็ ตะกี้มันบ่ทันงามปานนี้ดอก สมัยนั้น ศาลาหลังเก่ามันเป็นศาลาไม้ ศาลาไม้ใหญ่ ใหญ่อยู่ ข้างหลังศาลามันมีกกต้นโพธิ์ที่เนื่องๆ ลงไปหาห้วย นั่นแหละไปฝึกกสิณดินย่างน้ำ เฮ็ดจั่งซั้น ย่างน้ำต้องใช้กสิณดิน บ่แม่นกสิณน้ำเด้ ก็เข้าใจว่าไปนึกเอาภาพอุคคหนิมิตติ มันบ่ทันได้ทรงอารมณ์ฌานสี่ฌานหยัง บ่ได้รู้เรื่อง เอานี่ล่ะว่ากูก็ก้าวลงไปก็ตูมลงพุ้นแล้ว ดำดิ่ง เสื้อผ้าเด้บาดนี้ มันหนัก มันขึ้นช้าเด้ ขึ้นบ่ได้ มันหนักเสื้อผ้าลอยน้ำ แต่อยากหัวคือหยังตั๊ว พอแฮงอยู่หั่นก็เลย ว่าสิฮู้จักหยัง ต้องถืกเพิ่นฝ่ามือใส่กกหูซะก่อนจั่งเข้าใจ ฮู้จัก ก็เดี๋ยวก็ไปอีก ยามหนาวแหม มันก็หนาวก็ท้อเนาะ โอ้ มันลงยามใดก็ โอ้ย โดนเพิ่นเฮ็ดให้ เพิ่นให้เฮาลองผิดลองถูก เพิ่นบ่บอกเลย ฮาก็เข้าใจแต่ว่าต้องหลับตาเฮ็ด แต่แท้บ่แม่นน่ะ มืนตา มืนตาจนว่าเห็นแผ่นดินข้ามไปพู้น บัดนี้กูสิเฮ็ดจั่งใด๋ สว่าแผ่นดินเต็มน้ำ ก็บ่แม่นอีก ทำเป็นจุดเล็กๆ จั่งเข้าใจว่านี่ ย่อลงมาว่าซั่น จั่งเข้าใจ สิเต็มน้ำ มันก็บ่เป็นแล้ว มันกว้างโพด เจ้าของว่าหั้นทรงอารมณ์ดังใดอยู่ แผ่นเป็นเต็มน้ำ คิดว่าสิเป็นจั่งซั้น ก็บ่แม่นอีก ย่อเป็นวงกสิณว่าซั่น ย่อว่าซั่น เข้าใจอยู่ ย่อลงมาบัดนี้ จักสิเอาขนาดนั้นขนาดนี้อีก ยังบ่เข้าใจอีก ขนาดนั้นเด้ มันโง่ มันธรรมดาเด้ สิเอากว้างขนาดนี้บ่ ขนาดนั้นบ่ นี่ยังลังเลอยู่หม่องนี้อีก บ่ธรรมดา เอาเท่าที่เดินได้ เท่าที่เดินได้ ครับ ศอกคืบหนึ่ง ในลักษณะทรงกลม เอาศอกเจ้าของเถอะ จั่งแหวบเข้ามา จั่งเฮ็ดไปนะ จั่งย่างได้อีหลี แต่ว่าได้เคิ่งหนึ่งเสือกดีใจเว้ย ได้ไปฮอดเคิ่งน้ำแหละ ปูมลงอีก มันถอน มันดีใจ โอ้ย กูเฮ็ดได้แล้วหั่นนะ ดีใจ ดีใจสิเอาไปอ้างคน รู้จักบ่ กูสิไปแสดงอ้างคนนั่นดา ความคิดน่ะ มันก็ลงเลยแหละ ตูมลงไป เลิกก็เข้าอีก กลางเลยบัดนี้ ลอยมาพอแฮงอยู่ ทุกอย่างเฮ็ดได้เบิดนั่นล่ะ ขึ้นอยู่ที่การฝึกของเฮา แต่ว่าใช้เวลาขนาดเด้ อันของพวกนี้ ถ้าเฮาบ่เข้าใจ ใช้เวลา ได้อันหนึ่งแล้วก็ชำนาญในอันเดียวแล้วก็ อันอื่นๆง่ายเบิด ได้อันเดียว นอกนั้นง่ายเบิด แค่เปลี่ยนแสง เปลี่ยนสี เปลี่ยนภาพ ก็อธิษฐานจิตให้เป็นไปตาม ว่าน้ำก็เป็นน้ำ มุดลงดินต้องใส่น้ำเด้ บ่แม่นใส่ดินเด้ ทะลุกำแพงต้องใส่อากาศ จั่งซี้เด้ จั่งซี้ ว้า มันเป็นแนวใดอย่างนั้นล่ะ พอแฮง สะเปะสะปะไปตามภาษา เฮ็ดไปเฮ็ดมา เล่นไปเล่นมา หลายปีเข้า หลายปีเข้า เป็น 10 10 ปีเด้ บ่ได้เบื่อหน่ายเด้ การท่องเที่ยวอวกาศ เฮ็ดไปมามันขี้คร้านเบิ่งเด้บัดนี้ เซาเอาซื่อๆนี่ก็เป็น หาเบิ่งนั่นเบิ่งนี่ไป แล้วก็เป็นนายๆนะ มันเห็นแล้วก็มันก็ทำนั่น เลยเป็นธรรมดา บ่ได้ตื่นเต้นอิหยัง โอ้ย ทีแรกก็อยากตื่นเต้นแล้ว มันอยากเว้า อยากเว้าเด้ อันใดไปเห็นนั่นน่ะ บ่ธรรมดาเด้ มันอยากเว้าให้คนฟัง แต่ว่ามันแฝงด้วยว่าเจ้าของเก่ง อยากว่ามันอวดน่ะนะ อยากเว้า ในจุดหมายคืออยากอวด บ่แม่นอิหยัง บ่แม่นอยากเว้าโดยสงเคราะห์ บ่แม่นอยากเว้าแนะแบบนั้น แต่ว่าอยากอวดเก่งอวดดีว่ากูรู้ กูเฮ็ดเป็นน่ะ ลักษณะนั้น มันคนละเรื่องกันแล้วกับเดี๋ยวนี้ แต่กี้ หูย อยากเว้า เว้าจนว่าเขาว่าเป็นบ้า เขาก็เอิ้นตถาคตพู้นแหล้ว แต่กี้เว้าธรรมดาว่า โอ้ย พระศาสดามาแล้ว ตถาคตมาแล้ว เขาว่า โอ้ย เซาๆ อย่าปาก อย่าปาก ตถาคตมาแล้ว ความหมายของเขาว่าบ้า จักบ่ บ่แม่นอีหลี มานี่คือสิแสดงธรรมโลดนะ กินเหล้าอยู่เขาก็แสดงธรรมจั่งซี้ล่ะ เขาต้องเงียบ เขาต้องบ่ปากบ่เถียง เขาต้องเอามาภันเตอย่างเดียวเลย เขาจั่งสิไปนะ พวกหมู่พี่น้องนั่นแหละ พวกลุง พวกอาว พวกนี้ มาแล้ว ตถาคตมาแล้ว พวกเฮาต้องภันเตเบิดเด้อ บ่ซั้นบ่หนีเป็นเทว แต่อยากหัวตั๊ว นั่นแหละ เฮาฮู้ใหม่ๆ ฮู้แรกๆ ก็ว่าใหม่นี่ก็บ่ว่าบ่ใหม่ปานใด หลายปีอยู่เป็น 10 10 พู้นล่ะ มันอยากเว้า สิ่งที่เฮาฮู้เฮาเห็นของประหลาด เขาบ่เห็นนำเฮาเว้ย ก็บ้าอยู่ผู้เดียวตั๊วเนาะ อยากเว้าเรื่องนั้นเรื่องนั้นเรื่องนั้น โอ้โห บรรยายไป ผู้นี้ชาตินั้นเป็น ผู้นี้เคยเป็นนั่นเคยเป็นนี่ เฮ็ดมาจั่งซั้นจั่งซี้ เลยลงนรกแบบนี้แบบนั้นแบบนั้น แบบเว้าละเอียดพู้นแหล้ว เขาก็บ่หัวซ่า มันเขาก็กินเหล้าอยู่ จั่งซั้นครับ นี่ล่ะ นั่นล่ะ ฝึกให้มันรู้แจ้งอิหยังก็เลย เฮ็ดเอาอันเดียว อย่าเอาหลายอัน ได้อันเดียวก็ได้เบิดนั่นแหละ คือพวกเจ้าเฮ็ดเอาอันเดียว เอาอันเดียว เอาอันเดียวไปโลด เฮ็ดอยู่ส่ำนั้นแหละ มันสิเป็นเอาเองดอก อิหยังก็ซ่างมันดอก ตั้งแต่กี้เฮาก็บ่รู้ เอาทีละ 10 อันพู้น มันธรรมดา มันหลายใจ อยากนี่อันก็ได้ อยากนี่ อันนี้ก็อยากได้ อันนี้ก็อยากได้ อันนี้ก็อยากได้เนี่ย มันแล้วมากลุ่มเฮ็ดเอาอันเดียวจั่งได้ จั่งฮู้จัก โอ้ อันนี้คล่องแล้ว บัดนี้อันอื่นๆก็แค่เปลี่ยนอารมณ์ เปลี่ยน ลี่ยนสี เปลี่ยนภาพ เปลี่ยนความหนึบ ความเข้ม ความอ่อน กสิณ ไอ้คำว่าเพ่งลมมันเพ่งแนวใด มันบ่ธรรมดาเด้เพ่งลม ลมมันเป็นจั่งใด มันเพ่งแบบใดนี่ ยาก คิดยาก เพิ่นฉลาดเนาะ เพิ่นบอกว่าไปนอนเบิ่งปลายไม้พุ้นไปว่าซั่น มันลมอยู่ไสล่ะบาดนี้ ยังบ่ได้ฮู้จักอยู่เด้ เนี่ย แบบเฮาปล่อยใจบ่ได้จะคิดหยัง ปลายไม้มันโอนไปเอนมา โอนไปมา จั่งฮู้จัก โอ้ มันจับแบบนี้นะ เพิ่นก็บ่บอกหยังนี่ มีแต่ว่าให้ไปนอนเบิ่งอยู่ นอนเบิ่งปลายไม้ ลมมาก็ลูดมาล่ะ ก็บ่คิดหยังบ่ออกดอก หลายมื้อเติบ เป็น 10 กว่ามื้อ เพื่อสิฮู้จักและเข้าใจมันได้ บัดนี้ขนาดเฮามีพัดลมจั่งซี้ เฮาก็จับได้เด้บัดนี้นะ แบบนี้ก็ได้ เอาลมต้องกายก็ได้ นั่น แบบนั้นก็เป็นบัดนี้ มันก็เลยเป็นของง่าย มันมีครูดี แต่ว่านักเรียนปึกคือเจ้านั่นล่ะ นักเรียนปึก แต่ว่าครูดี แนะจั่งใดก็เถียงครู มันเถียงในใจเด้ มันบ่ออกปาก อยากว่าล่ะ เฮ้ย บ่แม่นดอก จั่งซั่นจั่งซี้ มันก็เถียงอยู่เด้ หังบ่ออกปาก หังเฮ็ดนำเพิ่นนั่นแหละ จั่งเป็น นะ ทุก ฮะ แม่น มันอยากได้โพด ถ้าตั้งใจโพด คือมันอยากได้โพด มันคำนวณหม่องสิได้ไว้แล้วอะนะ เห็นบ่ มันไปนึกหม่องสิได้ไว้แล้ว มันเลยบ่ได้ มันตั้งใจเกิน มันเอิ้นว่าวางอารมณ์เกิน ความอยากมันแฮงเกินไป เฮ็ดคือเล่นๆ นี่เนาะ เฮ็ดเล่นๆ เฮ็ดซื่อๆ นี่ เฮ็ดไปเฉยๆ นี่ ก็บ่ได้คาดหวังว่ามันสิเป็นหยังจักอย่างนี่ เฮ็ดไป เฮ็ดไป เป็นคราวเดียว คืออันสี่คนห้าคนที่เขาเจ้านั่งเรียงอยู่นี่ ที่มาแต่ศรีสะเกษ เฮ็ดผู้ละรอบ ได้สาม ยังสอง ผู้นี้เฮ็ดอีกรอบสอง สองคนเฮ็ดรอบสอง มันคือเป็นคือไต่อยู่นี่ เพิ่นว่าเด้ แล้วก็เป็นอันนี้แหละ ว่าซั่น เป็นวืดๆ ขึ้นนี่นะ นั่นรอบสองเท่านั้น นั่นแหละ เอาไปฝึกเอาบัดนี้วะ สามคนได้รอบเดียว สองคนได้สอง รอบที่สองจั่งได้ ก็นับนิ้วมือนั่นแหละ นับนิ้วมือ เอาระบบ 10 บ่เอาเจ็ด บัดนี้เอา 10 เอาฉบับเก่าโลด มันแน่นอนกว่า ข้อยมันเป็นครูลักมักจำเอาดอกข้อย มันอยากลัด มันลัดเอา เพราะว่าบัดนี้เฮากลับคืนมาใส่ระบบ 10 ก็คือเฮาไปลงในหนังสือไว้แล้วเด้ซั่น ว่า 10 7 5 3 1 แม่นบ่ล่ะ บาดพวกนั้นคันสิมางงเนี่ย เอาอันนี้คือเป็นซี่ อันนี้เพิ่นคือเป็นแบบนี้นะ เลยให้มันไปหลักสูตรเดียวกัน หลักสูตรเดียวกันล่ะ เฮาลัดเนาะ เอาไปพิมพ์ลงหนังสือแล้วเด้ หลักสูตรเจ้านั่นแหละ หลักสูตรนั่นแหละ บาดนั้น ผู้ใดอยากเป็นมาฝึกเอาเนาะ อยู่ในหนังสือนั่นแหละ แต่ว่าใครอยากได้หนังสือมาเอาเอาเองเด้อ บ่เกิน 5 นาทีฝึกได้ วิธีทรงฌานจ้ะ แล้วก็เป็นวิธีที่ง่ายลัดสั้น ถ้าตั้งใจอีหลีสิไปพอชั่วโมงบ่ แต่ว่ามันตั้งใจแบบเอาความอยากมาขวาง เฮ็ดแบบเฮ็ดเล่นๆ เฮ็ดคือสิบ่ได้หวังอยากได้หยัง เฮ็ดไปซื่อๆ นั่นน่ะ วิธีมันน่ะ พวกเบิ่งวิธีฝึกที่สอนอยู่ในคลิปนั่นกะ เฮ็ดเล่นๆ อย่าไปตั้งใจแฮง กูเฮ็ดเบิ่งกะหน้า เฮ็ดซื่อๆ นี่ล่ะ เนี่ย นั่นแหละ มันก็ได้ของมันเอง มันก็เป็นของมันเองดอก ผู้ใดอยากได้หนังสือ มาเอาเองเด้อ บ่ส่งให้ เอา พอ